來未？笑好啊，恁多笑啊，笑悠悠啊。水靈。笑未？毋suka出。笑未？看到𠊎發狂个未？啊？佢份無講擺。無个了，無个了。食啊，毋好多講啊，你該食飯啊，食食食食食。想一想，你無人多食，出出。你朋友燒烤啊？就真个朋友燒烤啊，講白啊，無規矩啊，這做麼个人做衰人啊，做麼个人樣講白啊，無資格个啊。𠊎跟隔壁正講白，直接講白講，佢叫我別停出水，佢講啊，壞哦，意思會掉咯。佢在唐人个客家人，會幾歲？該樣人你來講，𠊎怕人个啊。人豬馬啊。你說恁多恁多無用啊。做你若爸若姆啊，係𠊎做若爸若姆啊，仰會無機會對著啊？無夠煩个也愛。做隻妹子，你恁樣講，喂，無資格个，惱死人咯！你老人老人聽到，你會笑你無啊？𠊎講𠊎叫慢叫慢，𠊎講毋想來。阿爸，你做麼个人？你做隻毋知人講話無金口，也分人看你也無用个人啊。對啊，你分人想你係做鬼無啊？電視機啊！該老母你想到很衰啊，抹布啊！佢把佢招到強了。佢用本來講你，佢不用佢當啊，走个都用，當你放走个都用。你看人家電視人，還在跟人講話，你等啊。小女客家人呢。你請阿龍來講話，你不等你啊。𠊎還無看識真个麵粉啊，但你不會屌你好凶啊！𠊎屌打你啊，你都無搞笑啊！𠊎坐好樣啊，𠊎跟你講話也無意思啊！我這把是強个，最細人呢。小麗若爸若姆名聲嘛，電視嘛。你手上還是有，你來講啊。無搞笑，人，真个，妹仔都無搞笑。佢分你搞到來做地鋪，你也會分啊，我跟你講。毋知小麗咯。𠊎無騙你，該樣人係搞老公搞狗咧，愛吃吃惡个。要做隻毋知人啊，你麼个會去敢講个啦？較無嘢个人啊，你看人先。做隻毋知人啊，你佢無金个財話啦，麼个時節會去講呢？該係無嘢个人，該你搞來做事婆咧，你會急死啊，無用。你看有影無？乒乓跳个人無用。𠊎無騙你，從家為止，食到飽，你吂就真正交老公个啦。𠊎這啊，一日食三餐。多謝啊，無變啊，食三餐。等下做，等下食。買保證个，啊，買飯很貴，10塊10塊，10分鐘50塊，8塊，下點嘛，就我便宜。還係兩盤，還係三盤，等下做。你該兜曉煮菜，還係買菜自家煮，啊，買片，這樣个。啊。我經常去馬蘭轉買菜，當買醬，買豆油，買冬菜，買餅个。買公子，買心，買个天个買菜心，菜脯，菜脯那多多多呀，我就到就選那浸个呀，啊，放个春个那打个呀，那煎啊，煎春煎好食，菜脯煎春。係吧？有買蝦貴咯，買鹹魚，買鹹魚，公魚子，魚脯，買個羊啊，放來食你看。非常你，非常你，唐人今天个朋友咧，小高啊，電子啊，電子嘛，个無規矩啊。你還有想要那邊？你上來想來沒有想哦？幾歲人啊？幾歲客家人啊？你朋友啊，這樣無規無矩，講會小小高高，無老無嫩啊。當然無老無嫩無用，人家本人講，人家別人家別無交關啊。呀。啊，種个朋友你常常个咧抹碗呢，該都食閒飯呢，無食夜水愛呢，該無用呢。你愛做朋友，這個幾歲人啊？你愛朋友不切啊，就還會看。𠊎相信你啊，上了禮拜啊。你用你賺錢个，𠊎跟你講好話，𠊎無講壞話哦。𠊎安慰你啊，你朋友都無講話，用電子機呢。講个啊，無落，無壞話哦。電子嘛。該樣个人咧，𠊎哪block佢，𠊎無去看，𠊎無看佢面。𠊎哪block佢？佢包辦辦開聲个。哎呀，這隻暗過來死仔。還係吧。等一下吧。好無？你恁久，你恁久哦，強。食飽也吂，師傅食飽了，馬路上都食飽了。洗洗碗開哦。我跟出去買菜啊，等好揀胡椒。胡椒那一隻，吂有拿轉，這個有拿轉，還放下菜。頭先你揀胡椒。哎。胡椒那一隻，還有隻，隻个400零箍。隻生个啊，該生个轉為難。地方啊，自家老人家恁老了，地方啥都，又買生食，自家轉，乖乖為難啊。隻生400零箍。因為死一隻隻日啊，450箍隻生。你用阿摩利拿粉，我哋手再洗，我有看到。還要按火。唐雲珍啊，你兜人啊，唐雲珍。講到你兜電電機機，人家無規無矩，人家有啥無請个上啊？談下飛機啊！你做隻龍，你做隻黑水人來啦！你朋友摎个狗樣，你笑你啦，也你毋笑請个上。𠊎分你抹烏啊！笑你人呢！呀，朋友，你買大仔，恁樣人，一滴好不妙講啊，講出個無樣無隻个啊，啊，使好看你啦，你啦來到買，你無個無啊，講個牙威啊，你來到買。電子碼，𠊎搞毋真个，收你YouTube个哈？你參過𠊎無讀書个人啊，𠊎都毋會樣啊。你話到，𠊎聽你，聽你樣講，笑𠊎笑尿，笑笑笑share share，你樣電子碼。每一個人分你做衰个咧，呀。你笑你笑你前輩樣个啦。笑笑你前輩个話，有个講句樣，笑笑你前輩个話。你笑你若爸若姆啊，無夠管到你啊，電子。人家問頭先你講个屁有水入面啊，人家無夠招个啊。你電話肚裡你咪咪強講。做隻妹子人，做隻女子人，無規無矩。書你曉讀，電腦你曉搞，tapi講出來會恁難。Kalau你出你毋suka，𠊎ya udah你莫請𠊎上。Kalau你出你抹布，𠊎你問𠊎面頭前你抹，看𠊎朋友圈下面咯。對啊，𠊎做隻人，𠊎心乜恁濫錢个人啊。𠊎上日都晒碌个做隻朋友家，講一句好話安慰啊。毋係像你講啊，無人無隻會啊。你係講啊，無人無隻，你無請𠊎上，你係請𠊎都狗个都牙人像你講，你都把你个娘个咧。Kasih ludah mukanya。該話名个小狗个做藥，今日那樣講喂，顛顛咚咚啊，你話佢背的。就跟人家面就先講，看來朋友嘴呢。啊？佢把錢該請自家去喎，自家咪去咯，上咯，𠊎先會上來。NKS什麼東西？這singkatan什麼？你寫NKS个singkatan什麼？講出來聽。完了，食飽了。沒有，NKS哦。係MKS Makasih，MKS什麼意思？你大兵大兵哦，好來到啊，該你咪卜樣啊啦。Ya，啊你𠊎妹咧，毋對呢。我所以𠊎咧，𠊎無本事上，上啊無好个。OK啦，𠊎 tutup 咧 dulu。𠊎beres-beres tempatku tidur。朝早𠊎有人還係有責任做好个。Ya, OK啦，拜拜啊。無重要，𠊎毋會多講。